ส้มจูนเรื่อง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 ภูริตัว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 ทีดอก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 กาเปรียบบรมศาสตราจารย์กงนวดเจตปนក្នុងថ្ងៃឧបោសថសីល1ទ្រង់បានសម្ដែងធម៌ទេសនាថាក្នុងកាលកន្លងទៅហើយមានព្រះរាជាព្រះនាមព្រហ្មទត្តសោយរាជក្នុងនគរពារាណសីមានរាជបុត្រមួយអង្គរាជបុត្រនោះបានទៅបួសជាតាអិសីក្បែរស្ទឹងយមុនីជិតមាត់សមុទ្រអិសីនោះបានលាចាកភ្នោះរួចទៅរួមរស់ជាមួយនឹងនាងនាគមានឈ្មោះថាមានវិកាហើយបានបុត្រី2គឺបុត្រានាមសាគរព្រហ្មទត្តនិងបុត្រីនាមសមុទ្រជាលុះស្ដេចព្រហ្មទត្តជាបិតាសោយទីវង្គតទៅរាជបុត្រអង្គនោះក៏ឡើងស្នងរាជបន្តរួចដាក់ព្រះនាមពិតប្រកាសថាព្រះបាទកសិរាជពេលឡើងគ្រងរាជព្រះអង្គបានយកបុត្រទាំង2ចូលព្រះនគរចំណែកនាងនាគមានវិការក៏ត្រឡប់ទៅឋានពុជង្គនាគវិញរាជបុត្រីព្រះនាងសមុទ្រជាក៏បានអភិសេកជាមួយនឹងស្ដេចធុតរតនគរាជរួចរស់នៅជាមួយគ្នាបានបុត្រ4ព្រះអង្គគឺសុទោសទាត់កុមារសុភោគនិងអរិកុមារក្នុងចំណោមបុត្រទាំង4នោះមានបុត្រា1អង្គមានប្រាជ្ញាអាចដោះប្រស្នាដែលគេដោះមិនរួចនៅក្នុងឋានភុជង្គនាគថ្ងៃមួយពេលស្ដេចធុតរតទៅលេងឋានទេវតាក៏បាននាំបុត្រាទាត់កុមារទៅជាមួយដែរទាត់កុមារបានជួយដោះស្រាយប្រស្នាក្នុងឋានទេវតាដែលទេវតាដោះមិនរួចព្រះឥន្ទក៏ថ្វាយព្រះនាមបន្ថែមថាភូរិទត្តភូរិទត្តឃើញប្រសាទវិមានស្រីទេពអសរផូផង់រុងរឿងនៅឋានទេវលោកដូចនេះជាប់ចិត្តស្រឡាញ់ខ្លាំងណាស់ពេលទៅដល់ឋានភុជង្គនាគវិញភូរិទត្តក៏បានលាព្រះមេដាបិតាមករក្សាសិលនាឋានមនុស្សលោកក្រោមដើមជ្រៃចិត្តស្ទឹងយមុនីហើយបានតាំងចិត្តអធិដ្ឋានថាបើនរណាចង់បានស្បែកសរសៃឆ្អឹងឈាមរបស់ព្រះអង្គសូមអញ្ជើញចូលមកចុះប៉ុន្តែត្រង់ឧបោសថសិលទ្រង់មិនព្រមឲ្យនោះទេព្រោះព្រះអង្គរក្សាសិលតាមទំនងនៅទីនោះអស់ពេលជាយូរគ្រានោះក៏មានព្រាហ្មណ៍នេសាទម្នាក់នៅនគរពារាណសីបាននាំកូនប្រុសម្នាក់ឈ្មោះសោមត្តនាំគ្នាទៅបាញ់សត្វនៅឯក្នុងព្រៃដើម្បីលក់ចិញ្ចឹមជីវិតអ្នកទាំងពីរនោះក៏បានជួបនឹងនាគភូរិទត្តនាគភូរិទត្តក៏រាប់អានអ្នកទាំងពីរនោះជាមិត្តរួចនាំពួកគេទៅលេងឋានភុជង្គនាគទៀតនាយព្រាហ្មណ៍ជាឪពុកបានសូមភូរិទត្តឡើងមកឋានមនុស្សវិញឯនាគភូរិទត្តក៏ឲ្យកែវមណីមាសប្រាក់និងវត្ថុមានតម្លៃជាច្រើនទៀតតាមផ្លូវសំដៅមកផ្ទះអ្នកទាំងពីរបានដាក់បង្វិចលើគោកចុះមួយទឹកត្រពាំងពេលឡើងលើគោកវិញក៏បានបាត់បង្វិចនោះមិនឃើញព្រាហ្មណ៍នោះក៏កើតទុក្ខសោកស្ដាយជាខ្លាំងមកដល់ផ្ទះនាងភរិយាត្រេកអរខ្លាំងណាស់ក៏សួរទៅកូនប្រុសថាបាត់ទៅណាយូរខ្លាំងម្លេះកូនក៏ឆ្លើយប្រាប់ថាខ្ញុំទៅលេងឋានភុជង្គនាគជាមួយនឹងលោកឪពុកម្ដាយក៏សួរទៀតថាតើបានមាសប្រាក់មកទេកូនឆ្លើយថាបានខ្លះដែរតែបាត់អស់ទៅហើយម៉ែភរិយាគ្រាន់តែឮដូច្នោះក៏ស្ទុះទៅសំពងប្ដីកំពុងតែដេកលក់ចំឆ្អឹងជំនីខ្នងជាប្រតិកបណ្ដេញចេញពីផ្ទះទាំងឪពុកនិងកូនកាលនោះមានព្រាហ្មណ៍កំសត់ម្នាក់ចំពាក់បំណុលគេត្រូវម្ចាស់បំណុលទាតឹងតែងពេកក៏រត់ទៅនៅក្នុងព្រៃបំរើតាអិសីតាអិសីក៏បង្រៀនអាមពាយនិងទិព្វឱសថដល់ព្រាហ្មណ៍នោះកាលបើចេះក្បួនអាមពាយនិងទិព្វឱសថហើយព្រាហ្មណ៍នោះក៏ដើរតាមផ្លូវបានជួបនឹងនាយព្រាហ្មណ៍និងសោមត្តព្រាហ្មណ៍អាមពាយនិយាយថាបើអ្នកឯងរកនាគរាជឲ្យខ្ញុំមួយបានខ្ញុំនឹងឲ្យកែវមណីនេះទៅអ្នក
นายเปลี่ยนอคลังนะก็ปรับตึกการเศร้ามาตอดจีโกนท่ายื่นบานแก้วมันดีห้อยเออปุ๊กนั่งปรับปีกันไล่เนี่ยโพดิตอดดอเปลี่ยนอามาปีเศร้ามาตอดจีโกนได้เอาเออปุ๊กเราบอกลวนจีเจริญโดยเชี่ยมนุตรูมึดกึศแต่ปีประย้อยตัวคลวนเชี่ยมนุเราเมื่อกุนจีดำรู้เศร้ามาตอดก็ด้าใบเพลปีเออปุ๊กตึบุ๊กจีไอซีในปรีแฮมาปีนเนี่ยเป็นหนุ่มตื่นนายเปลี่ยนก็ปรับปิตีลมเนื้อรบบ้อนเนี่ยโพริตรเนี่ยโพริตรบ้างประเนตรเพเนกล้างสกอธาจีนายเปลี่ยนหนังอ้ามาปีก็กึศธาบ่าอันคังสำลังจอมมุกเนี่ยเตียงนี้วิ่งหนังเช็คติดคลายจีแพ้เชี่ยเหมือนข้านอันหนังดักเซอร์บ่าอันเกิดหนูเนี่ยเตียงปีหนังชลุประกายขณีปลัวเรื่องพ่อประยาวโดยนี้อันกลัวโยชีวิตอันโดนหนังเซอร์ตู้ใบจีอามาปีกัดคลวนอันกระไดจมอันสัดอันกระไดหรือสำลับดอยประกาศนากระไดก็อันมันตรึงคังได้กัดหายก็บัดเหน็ดเพื่อจีอาทิทานบารมีเนื้อสิ่งทั้งมึงนี่เปลี่ยนเตือนโยแก้วมันนี้ปีอามาปีไออามาปีฮอดออยเปลี่ยนลูกใดโยแก้วมันนี้ก็ระบบใดเละเล็ดโจขนมได้บัดเตอร์เปลี่ยนอามาปีโซดมนอากุมเลียดนำซาเปลียงกายโจติจับกันตุยเนี่ยผู้ริตรวจรู้จับกระวีกระวัดเนี่ยเบาตุบเตือนหนังใดโดยเกี่ยจับเบากันดับเสือเพื่อเอาเนี่ยเจ้งเชียมตามเพเนจรมอหมดอังใจบักตรุดตรมปนตายเนี่ยอัดมีนกาขังสมบาลอยเปลี่ยนอามาปีจับเนี่ยโยกตะอวดเนี่ยสก อ้อยหมกเมินเนี่ยสมดายเซอร์รวยเกยกไทยชนัวปีเนี่ยสกบ้านพระอย่างเจริญปลุกเนี่ยเทือตามเปลี่ยมนูบัญชีอ้อยรวมเทือเอาคลวนโต๊ดมาดองเอาคลวนถุมมาดองบอดมาดองเลียเอาบางปุ่ปีมาดองคลายจีปัวซอมาดองคลายจีปัวกระหอมปัวเลืองและหนึ่งละดำดังนี้ก็บ้านลือดอประจายกรองปรีนใส่เปรอองก็เอาเกตะให้เปรียมอามาปีโจมกนกโกดำใบบังหันปีศลปะระบบเนี่ยดอยบัดดำนังผู้ริตรเนี่ยเนื้อทานผู้จงเนี่ยก็การตกเตรียมกรามขลังนะสู้ริตรเนี่ยกระเรียบจีบบดบองก็จัดเอาอัตเรียเนี่ยกระเรียจีบโอนปื้อตะโรคเนื้อทานเตวโลกสุโพกจีบโอนกันดาเอาตะโรคเนื้อปรีแฮมาปีนสุตัวตะโรคเนื้อทานมนุษย์จีมุ้ยนังเนี่ยกัญญาอะเชะมุขัยสุตัวเนี่ยกระเรียกก็กาลาคลวนจิตตาไอใสไอเนียงอะเชะมุขัยค้างคลวนเจียก่องแก่ตดดาวโรคระโหดดอกรงเปลี่ยนใสก่อบ้านจูบเกยกับปุ้งสมแดงศิลปะเนี่ยผู้ริตรเนี่ยกระเรียกเคยตาบอก่อลุ้นตะโรคปวนจึงตาบอตาบอท่าปุ้งนี้เมียนตุ้ไปอย่าไว้เต้วิ่งจีสัตเดริชานแมนปนแต่เวียเมียนทอสบรอเจียงอามาปีไอ้เองเมียนทอเมตตาจมปูสัตซออามาปีไอ้คังนะก็ใส่ซัวตะบอถ่าไอ้มกปีหน้าให้เอาไว้ก็หมกกาจะกรอบมาแล้วเนี่ยเจียเนี่ยบูให้เอาไว้ก็หมกเรื่องมองกอชลูกันดาบอดิสัตอย่างนี้ตะบอก็บ้านปราศรปึกของแก๊บทั่วไอ้แชร์โรลีอามาปีไอ้คล้ายเจียมนุโรคลงสับกายอามาปีไอ้ก็พร้อมดอกเลงเนี่ยโพดิตรวจหายสมรู้ชีวิตบรรทออติดเนี่ยเตียงใบก็ปลายกะลาเชี่ยมนุประกอบด้วยเครื่องอลังการทนายทโนทวายบังกลมแปรมหากษัตริย์เรียบรอบปีกรัวสาเนื้อทานผู้จงเนี่ยปรับแปรอายะเก่าเนี่ยเตียงใบก็เรียบแปรอายะเก่าเตื้อทานผู้จงเนี่ยเวงคล้ายปีเปลี่ยนในศาสตร์ก้าบักเคยอามาปีก้าคลุ่งซับกายโดยชนุภัยคลังนะก็รถตะกันกำปงปะโยกตีสำหรับเลียงบาปเนื้อตึงแยกมุนีเนี่ยสุโพก็จับเชิงเปลี่ยนนูปนเล็กนองตึกจ่อล่างจ่อล่างทั่วไอ้เปลี่ยนไส้องวอลวงลมเนี่ยสุโพกไอ้ส้มดอกแหลงใต้สุโพกมันพร้อมหนูเลยเปลี่ยนนูก็อวดอ้างท่าคล้วนจีบบดแปรปรุ่มสุโพกลื้อหายซ่องใสก็น้อมเปลี่ยนนูเตอท่านผู้จงเนี่ยแต่ดอท่านผู้จงเนี่ยผู้ริตรเนี่ยกระเรียกเคยสุโพกเนี่ยกระเรียกจับนี่เปลี่ยนนูหมกโดยฉนอก็ปรับเอาสุโภคดอกเลงเปลี่ยนนุโดยขมิ้นจัดคังสมบาก้มกวนหรือเจประติจเอาไว้ลอยลูกสลับตือเปลี่ยนนุก็ก้าวจิตเตวตรวจเศร้ามาตรวจกู้เชียอนนสุตัวกู้เชียสารัยบทสุโภคกู้เชียโมกเลียนเนียงอะเฉะมุขัยกู้เชียเนียงอุปะและวันนาเป
รียมิดดาใบดามหาเรียตะโกผู้ริตรวจเรียคือเปรียสามาสามปุตนี่ไอ